different strands of life, primal codes, cryptic by design. We just float, like two floating looks. The river's wild, there's no way to pose. And if you feel, you know what there's in store. Hold on tight, you're out for some fun. And if you feel... 자, 짐 다 쌌습니다. 머문 자리는 아름답게, 더 깨끗해졌어. 올 때보다. 출발합니다. 올라가면서 태백 쪽으로 빠지려고 합니다. 좋습니다. 너무 잘 지나갑니다. 갑니다. 오, 수수. 자, 안전벨트 하고, 자, 일단 삼척 쪽으로 가겠습니다. 삼척. 원래는 제가 여기서 하려고 그랬습니다. 봉평해변 여기. 근데 사람들이 좀 많아서 제가 딴 데로 간 거거든요. 여기 솔반 밑에 화장실도 여기 앞에 바로 있고, 예전에 제가 한 군데 봐둔 데가 있습니다. 거기 한번 들렸다 가겠습니다. 여기 나곡 해수욕장이라고, 화장실은 여기 저렇게 있고, 저기가 노지입니다. 저기가 괜찮죠? 내려서 한번 보여드릴게요. 제가 빨리 와야지 자리 있을 것 같아. 좋죠. 여기는 나곡 해변입니다. 나곡 해변. 이쪽은 캠핑장 있고, 캠핑장 돈 내고 하는 곳. 여기는 노지고. 자, 제가 좋은 정보 드렸죠? 나곡 해수욕장 노지 보셨죠? 차 대놓고 거기서 캠핑하면 됩니다. 저는 이런 데서 아니고, 저는 저 구석진 데 가서 잤잖아요. 이 좋은 데는 이제 우리 구독자님한테 다 알려드리고, 저는 쓸데없는 데 가서 자고. Brace yourself for change, 'cause who you are was never set in stone. And things go down with a magic of their own. And when you think you gotta figure it out, life has its way to drop you from the clouds. So we hang onto hopes, more things, trying to guess what tomorrow brings. But as it went from Chicago. 참 좋죠? 저기가 삼척하고 울진 경계점 산꼭대기에 있는데요. 드론 날리고 싶은데 여기 울진 비행장 때문에 드론 금지구역입니다. 드론 금지구역. 그래서 인스타 360으로 잠시만 보여드렸습니다. 여기서 날씨 좋은 날은 거기가 보인대요. 울릉도. 근데 뭐 안 보인 지가 한참 된 것 같아. 요즘 대기가 안 좋아서 한참 된 것 같아요. 날 잘 잡으면 볼 수도 있습니다. Hold on tight, you're out for some fun. And if you think you know what fate's in store, embrace yourself for change. 'Cause who you are was never set in stone. And when things go down, 저번에 드론 떨어졌어. 야, 그래도 저기 인가가 아니고 논에 떨어졌어. 천만다행이지. 와, 저 높이 한 80m 90m에서 떨어졌는데. 제발 난리 났겠네. 장비를 정지합니다. 이게 정지하겠습니다. 안 되잖아.
드론이 떨어졌습니다. 아, 추락. 아, 저 돌산을 찍으려다가 가셨습니다. 짐벌 나갔습니다. 와, 어떻게 거기서 떨어지지? 전파 방해가 있었는가 봐. 자, 태백 왔으면 바람의 언덕은 가봐야 되지 않겠습니까? 커피 하나 사들고 올라가겠습니다. 있습니다. 감사합니다. 수고하세요. 지금 바람 많이 부는데 얼마나 부는지 꼭대기는 날아가는지 안 날아가는지 한번 보겠습니다. 오 봐라. 바람 많이 부는데 바람의 언덕 보니까 더 많이 부는 것 같아. 이제 포토존 나옵니다. 포토존. 야, 여기가 포토존이죠. 정상 가고 싶습니다. 정상. 와, 못 가겠어. 씨, 바람 이런 거 처음인데. 그래도 가봅시다. 와, 씨, 뭐. 안 되겠어! 가자! 씨, 안 되네. 와, 위험하다. 위험해. 아씨, 가지도 못하고 오지도 못하고 지금 미치겠네. 바이크 흔들리는 거 보입니까? 손 놓으면은. 오, 바이크 흔들리는 거 봐. 와, 씨. 와, 대박. 바이크 넘어지고 내려가다 너무 흔들려서 지금 커피 한 잔 마시고 좀 쉬고 있습니다. 위험해. 진짜 위험해. 바람, 와, 미쳤다고. 바람의 언덕이 왔네. 정상까지 못 갔습니다. 정상까지 바이크가 못 가. 가다 중간에 돌려갖고 내려온 겁니다. They ask you how you are, you just have to say that you're fine when you're not really fine, but you just can't get into it because they would never understand. 복귀합니다. 바람이 엄청 불어요. 어마어마하게 붑니다. 오늘도 변함없이 꿍을 한번 했습니다. 자, 그럼 뭐 거의 다 온 것 같습니다. 한 100km 남았나? 날이 좋아서 차가 되게 많을 것 같아요. 와, 바람이 이렇게 불어. 복귀하는 차들이 많아서 아마 많이 밀릴 것 같습니다. 그래도 1박 2일 동안 정말 재밌게 놀다가 갑니다. 힐링 그 자체입니다. 자, 무사히 복귀하겠습니다. 고생하셨습니다.